กรีนเนอรี รีสอร์ทเขาใหญ่ปากช่อง ถ้าผู้ใดอยากพักผ่อนแบบเงียบๆ ครับ ฟีลแบบอยู่ในป่าดิบชื้นนะครับ บรรยากาศเหงาๆ คนบ่ค่อยมาเที่ยวหลาย ราคารีสอร์ทก็แรงอยู่ เกือบส่ำค่าเช่าห้องเดือนหนึ่ง ตีไปสักประมาณ 1,700 นะครับ ต่อคนต่อคืน ราคานี่บ่แน่ใจว่ารวมอาหารเช้าหรือยัง เบิ่งมาจากเพจของรีสอร์ทอีกที่หนึ่ง โรงงานจัดให้ครับ ก็เลยบ่ฮู้รายละเอียดราคาจริง รีสอร์ทเขาใหญ่กำลังกลับมา กำลังจะคึกคื้นอีกครั้งหนึ่ง หลังจากโควิด ผู้ใดมีเงินก็มาซื้อเอาเด้อที่ดินแถวเขาใหญ่ นั่งรถมาเขาติดป้ายประกาศขายที่ดินหลายอยู่ บรรยากาศงามคักงามแน่ ห้องน้ำกรีนเนอรี รีสอร์ทปากช่องเขาใหญ่ครับ มีผ้าขนหนูให้สองตัวนะครับ ถึงแม้จะมาคนเดียวก็มีผ้าขนหนูให้สองตัว กระจกบานเบ้อเร่อบานนะครับ ปองให้ได้ชัด มีไดร์เป่าผมด้วย สบู่หนึ่งก้อน ห้องอาบน้ำก็จะมีที่แขวนผ้าให้เรียบร้อยนะครับ อย่างมีเครื่องทำน้ำร้อนน้ำเย็นให้เรียบร้อยครับ ครีมอาบน้ำและแชมพูครับ เตียงห้องเขาคิดดีบ่ได้เลย อยากเด้งดึง เด้งดึง อะเด้งดึง แอร์ห้องนี้มันหนาวคัก ถ้ามีคนนอนกอดคือสิบ่หนาวแอร์เนาะ หมู่เจ้านอนสองคนบ่หนาวแอร์แม่นบ่ นอนรีสอร์ทคนเดียวยามใด นอนหลับ หลับก็บ่ลึก หลับพอเป็นพิธีซื่อๆ นี่ หลับตามหน้าที่ สวัสดีครับ